來看越南某一個工人佇16冬前，予指控講伊刣死警察，嘛予判死刑。毋過後來，這個工人是講伊受著警方的苦毒，逼伊認罪。人權團體嘛發現講，調查的過程有誠濟問題。這個工人的爸爸十六冬來四界走傱，無放棄希望。也毋過頂個月哦，法院煞通知家屬去領遺體。後生到底是按怎？目前是閣霧煞煞。這個爸爸講，伊會趁美國總統拜登初十訪問越南的時去抗議。提出一大堆紙鶴動物，超過70歲的阮中正看起來誠毋甘，因為這个手工藝品攏是𪜶囝阮文聰佇咧家族內面偷偷仔做的，才閣請人轉交予厝內人。阮文聰2007年予指控講犯強盜和刣警察予掠，予法院是判死刑，到今已經16年。 Không phải giết chết một tử tù Nguyễn Văn Trường mà giết chết cả gia đình tôi. Nguyễn Văn Trường chỉ bắn hoặc là tiếp xúc độc một lần thôi để chết ngay. Còn chúng tôi là chết từ từ, hiện nay là em của Trường là chết rồi. Còn tôi, chị nó, em nó và mẹ nó là cũng chết rồi. 堅持相信後生的清白，因為阮文聰捌寫批共厝內人講警察挾拍，逼伊寫自白。人權團體嘛發現講警方的報告有傷濟疑點，人證的可信度嘛受到質疑。但是法院是拒絕去相信對警方不利的講法，嘛駁回檢方的上訴，繼續判死刑。這濟年來，阮中正攏一直咧替後生咧走傱求援助，希望有一工𪜶後生會當平安倒轉來。但是頂個月法院是忽然間通知家屬，叫𪜶最近準備去領阮文聰的遺體，但是無說明講阮文聰敢是已經予處決，目前伊是生是死攏毋知。人權團體講，越南是一直傳出無公平的審判，政治犯是逐年一直增加。一個替美國媒體寫稿的記者，因為批評越南政府，予關佇咧精神病院3年，後壁閣予判關5年，一直到今年7月才出獄。一個賣食的檔仔的頭家，是彼騙剾洗越南的官員食5萬塊的牛排，嘛予判罪。講出無仝款意見的人士嘛，一直予打壓。 Nhưng mà cảm thấy như bất lực trước cái thảm họa như vậy là các cái nhà đấu tranh cho dân chủ, nhân quyền đều bị bắt, bị khủng bố, tù đày. Nói chung là dân thì bị sợ thôi, chặt mất cần có cơm là phải sợ thôi. Họ ép về cái vấn đề kinh tế, về vấn đề như vậy là đi lại. 就算局勢遮爾緊張，阮中正仝款是無失望。美國總統拜登初十就欲來訪問越南，這個希望囡仔會當較緊轉來的老爸，希望拜登來的時陣要求越南政府改善人權。拜登過去定定批評北京的人權紀錄，但是對越南是毋捌明顯批評過。公視新聞徐婉玲編譯。